Ma Osa sal phaiwi tongkha. Goniwi naikhe yago tai hati barsa. Osani salo ri kwtal chumung rokni ongkhorwi tai kanmung chumung kwtal bai ongkhorlaiwi Osani salo berailaio tai mwtai khulumlaio. Tongthokni salo khoroksa bo kha khamsawi tongya twi ri kwtal chumui Osani sal berainani wngthung hwnwi naharwino alu, piyaj, rosun, paikari baniya khlainai rokni bwkhaktwi Mahalayani salo ri kwtal bakjakha. Maharajganj hatio mung kuchuk wngwi chukrwnani bagwiya luku hamjakma, luku khairokmani, luku chubamani bagwi se hwnwi sakha tei Osani salo rwgwino kwbangma bumani yago yapharkha sari kwtal hwnwibo sakha panda songchanai atongsong. Pandao Mayor Deepak Majumdar manjakha, Corporation Ratna Dotto, hoda hamkraini samung tangnai Sanjoy Saha tei tongbaikha Maharajganj hatini baniya khlainairok. দিদি ধরো সবাই। সঞ্জয় দা, হ্যাঁ, ধরেন। আরে, দিদি, একটু সামনে আসবেন। এদিকে ঘুরেন, এদিকে। হ্যাঁ, ফাইন। আরো ঘুরা। হ্যাঁ। খুব ভালো লাগছে। আমাদের আসন্ন দুর্গোৎসবকে সামনে রেখে আজকে মহারাজগঞ্জ বাজারে আলু, পেঁয়াজ এবং রসুন যারা ব্যবসায়ীরা আছেন, তারা তাদের নিজস্ব ব্যবসার পরেও তারা কিন্তু নিজের পরিবারকে খুশি রাখার পরেও কিন্তু সার্বিকভাবে গরিব অংশের মানুষকে তারা যাতে পুজোর সময় নতুন বস্ত্র পরিধান করে পুজো উপভোগ করতে, সেদিকে তারা লক্ষ্য রেখে 500-ধিক আজকে বস্ত্র দেবে। আমি খুব ভালো লেগেছে বস্ত্র যে কোয়ালিটি এবং এত সুন্দর, সত্যি সত্যি যাদেরকে দেওয়া হবে তারা খুব খুশি হচ্ছেন এবং তারা কিন্তু পুজোতে নতুন শাড়ি পরে পরিধান করে মায়ের পুজোর কাছে আশীর্বাদ নেওয়ার জন্য যাবেন, অঞ্জলি নেওয়ার গ্রহণ করার জন্য যাবেন। আমি মহারাজগঞ্জ বাজারে যারা আলু ব্যবসায়ীর সঙ্গে যারা যুক্ত আছেন বা রসুন এবং পেঁয়াজের যারা কর্মকর্তারা এখানে আছেন, সভাপতি, সেক্রেটারি সহ অন্যান্য কর্মকর্তারা যারা আছেন, তাদেরকে ধন্যবাদ জানাচ্ছি। আমাদের সঙ্গে আমাদের এই ওয়ার্ডের যিনি নির্বাচিত কর্পোরেটর, যিনি চেয়ারপারসন, কর্পোরেটর রত্না দত্ত মহোদয় আছেন, আছেন বিশিষ্ট সমাজসেবী সঞ্জয় সাহা এবং আমাদের বিশিষ্ট সমাজসেবী নারায়ণ দত্ত সহ এই ব্যবসায়ীরা যারা যুক্ত আছেন, বিভিন্ন সভাপতি এবং সম্পাদক বা অন্যান্য কর্মী সবাইকে আবারও শারদীয় উৎসবে তাদের যে একটা মহান কাজ বা ভালো কাজ, এদের খুব আমি ধন্যবাদ জানাই, সাধুবাদ জানাই। আমার আশা থাকবে তারা যেমন রাজ্যে, আগরতলা সহ রাজ্যের ব্যবসাকে তারা যেমন নিয়ন্ত্রণ করেন এবং আমাদের রাজ্যবাসীকে তারা যেমন ব্যবসার মাধ্যমে আমাদেরকে দ্রব্যাদি যেরকমভাবে আমাদের সরবরাহ করে থাকেন এবং বাজার নিয়ন্ত্রণ করেন, সঠিক মূল্যে শহরবাসীরা যেমন এখান থেকে তারা প্রয়োজনীয় দ্রব্যাদি গ্রহণ করেন, তাদের মানসিকতা কিন্তু অনেকটা বেড়ে তাদের বললাম তো ব্যবসার পরেও তারা সামাজিক, সমাজের দায় দায়িত্ব গ্রহণ করে সামাজিক কর্তব্য হিসাবে গরিব অংশের মানুষকে পুজোর সময় যাতে খুশি রাখা যায়, আনন্দে রাখা যায় এবং নতুন বস্ত্র পরিধান করে মায়ের মণ্ডপে যেতে পারে, পুজো মায়ের আশীর্বাদ গ্রহণ, সেদিকে তারা লক্ষ্য রেখে কাজ করতে। আমি আবারও আমি তাদের কথা দেবো, আগামী দিনেও তারা এরকম ধরনের সামাজিক কাজ করে যাবে। Agartala ni Pranab ni kokthum, Bureau Report, Khumpui.